방금 굉장히 돌발 상황이 일어났는데 그 하라는 솔로는 전혀 안 하고 드럼을 밀치지 않고 일절 하지 않고 풍선을 만들어서 저희가 이렇게 무섭습니다. 여러분 오늘 많이 더웠죠, 그죠? 정말 살인적인 이 더위가 계속되고 있는데 정말 오늘 일단 저희가 인사를 좀 못 드린 것 같아서 이렇게 더운 날씨에 너드커넥션 공연장을 찾아와 주셔서 진심으로 감사하다는 말씀 저희가 전하고 시작하겠습니다. 이렇게 마청님께서 굉장히 이렇게 여러분 더우니까 좀 주의 환기를 좀 한번 시켜주고 풍선 놀이를 한번 준비를 한 것 같은데 실력은 좀 영 그다이가 같습니다. 조금 더 분발하시길 바라면서 저희 오늘 계속 이어나가 볼 건데요. 오늘 공연은 이제 파도의 고점 저희 너드커넥션의 세 번째 EP 앨범 기념으로 이렇게 하게 되었습니다. 맞죠? 저는 이제 부산 대구를 이어서 세상에서 가장 핫한 도시 광주로 이렇게 오게 되었는데요. 광주에서까지 여러분들 빼곡히 들어찬 여러분들 보니까 아주 기분이 좋습니다. 그리고 오늘 첫 시작도 아주 기가 막히제잉. 제가 옛날에 광주 사투리를 좀 배운 적이 있었는데 잘 못하겠더라고요. 그래서 오늘 어쨌든 간에 이렇게 파도의 고점으로 여러분과 함께 라이딩을 좀 하러 서핑을 하러 온 너드커넥션인데요. 여기서 저희가 열심히 준비한 이 공연의 흐름 따라서 여러분들도 감정의 파도 그리고 육체의 파도까지 한꺼번에 다 느끼시고 오늘 돌아가시길 바라겠고 오늘 너무 뜨거워서 잠도 못 자고 계속 며칠 동안 알아 눕기를 바라겠습니다. 끝날 때까지 여러분들 절대로 편안하게 땀에 마를 수 없이 놀다 가셨으면 좋겠고 저희는 오늘은 샌리스트에 더욱더 특별히 공을 기울였어요. 광주를 어떻게 하면 우리가 만족시킬 수 있을까? 어떻게 하면 광주를 조금 더 찬란하게 만들 수 있을까? 오늘 잘 따라가 보시도록 해주시죠. 잘 부탁드립니다. Underneath the streetlight, if I can't unlock the hands of time leading through, can I see you smile?
날